꺼내지 않기 밖으로. 뭘 또 넣으면 잘 탈까? 근데 따뜻해져야 돼. 따뜻해졌어. 따뜻해. 나뭇가지. 이거 커피에 먹어요. 맞아요. 이거요? 맞아요. 이거 큰 거다. 짱. 깨집 아니야? 와, 짱. 여기도 있다. 여기도 있고. 응, 이거 뽑은 거야? 응, 뽑았어. 작은 것도 괜찮아요? 딱 떨어졌다. 강남 갔던 제비가 돌아와서 집 짓고 그러잖아. 그렇게 얘네들도 키워. 그래서 이름이 제비거든요. 될 거야? 맞아. 아까 그거 냄새 나? 그래. 얘 먹는 거야. 누구 왔어? 올리브유. 올리브유를. 이거 이제 가까이 오면 안 돼. 위험해. 이거 불 거죠? 선생님 요리 실력이 대단하시네요. 대단은 아니지. 어때? 맛있어요. 천천히. 크다. 이거 맛있죠? 간장 찍어 먹어도 돼. 네. 쑥도 맛있고. 빨리 써 있어? 응? 우리 안에 또 있었어. 들어갔잖아. 우와! 핑계 아니야?
그렇지. 양쪽으로 잡고. 넌 잠깐 나오고. 어떻게 하는지 봐봐. 내 차례. 이거 떨어지면 한 명씩, 한 명씩. 어이, 양손 잡는 거야, 양손. 양손 이렇게. 그렇지. 이거 왜 너무 어렵지 않아? 너 근데 왜 매달 타기는 왜 이렇게 잘해? 옆으로 가는 거 아니고 앞으로. 정면 보고 똑바로. 정면 보고 똑바로. 이거 앞에 봐야 돼? 발을 이렇게. 아니야, 오른쪽으로 이렇게. 그렇지. 아, 여기 또 잠깐만. 이렇게. 그렇지. 해봐. 시작. 오케이. 다시 선생님 똑같이 따라하는 거야. 오, 잘하는데? 저도 했어요. 오케이. 딴따다다단. 잘한다. 하나, 둘, 셋, 넷. 오, 시간이 됐네. 벌써 집에 가야 돼요?